처음에 그게 숙인 줄 알았어 요게 지금 싹이 죠 예린 다 fuck 여기 싸게 나오는 거 보고 신기하네 그럼 이게 쓰긴 줄 알았나? 비쌍해 싸구려, 싸구려? 쓰긴 줄 알고 내가 잡아먹었잖아 ㅎㅎㅎㅎㅎㅎㅎ 요게.. 요게.. 요게 국화.. 요게 국화입니다. ㅎㅎㅎㅎ ㅎㅎㅎㅎㅎㅎ 슬긴짜하고 제가 뜯었던 것 같아요 ㅎㅎㅎㅎ 이게 여기 안에 실이 있는 것 같은데.. 이거 어디 다녀다 털어먹을까? 이거 어디 다녀다 털어먹을까? 아니 아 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 한글자막 by 한효정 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 한효정